আগে নিবে। চল খালা, চল। আমি যাইতাম না, আমার খালা ভালা লাগে না। কেনে বে, কিতা অইছে? আমার ভালা লাগে না, তুই যা। তোর কিতা অইছে আমারে ক। আমার ভালা লাগে না, তুই যা খালা। তোর কিতা অইছে? কেনে তুই খেলাত যাইতে না? তোরে কইছি আমি খেলাত যাইতাম না, তুই যা, তোর খেলার টাইম নষ্ট অর। কেনে বে, কিতা অইছে তোর? কেনে বে, কেনে খেলাত যাইতে না? হক্কলটি তো গেছইন। অউ চইল ছক্কা, হক্কলটি গেছইন। হুন, আমি তোরে এত কিছু ভাঙ্গা কইতে পারতাম না, আমার বাড়ির ভিতরে বেতালা সমস্যা আছে, আমি অখন খেলাত যাইতাম না। বাড়ির মধ্যে সমস্যা? তোর বাড়ির ভিতরেও সমস্যা, তুই প্রবলেম কইতো না তোর। ঠিক আছে, তুই বন, বিয়ালে দেখা অইবো তোর লগে। আমি খেলাত যাইয়ার। খেলার সময় ঠিক, ঘুরানির সময় ঠিক, খেলা কাজের সময় আর কুনুটা ঠিক থাকে না। হক্কলর হক্কলতাও ঠিক, শুধু আমার বাড়ি দরবার। ছক্কা নি বে? আইতে সময় তো আগেরে পাইলাইলাম। হে বুলে খেলাত আইতো না। আমি কইলাম খেলাত চল। হে বুলে মন উন বালা না। কেনে বে ইলা চাস? কেনে বে, তোর কিতা অইছে? তুই দিকে আমার দিকে ইলা চাস। ভাই, ইলা চাইয়া না কিতা করতাম? কেনে আইতো আগে? আগে আইছে না বালা অইছে। যা তুই খেলাত। আইছে না। হে আইয়া কিতা করতো? কিতা উদ্ধার করতো আইয়া? ও হের বউত কথা হুনছি। বউত কথা হুনছি। তুই কুনো যাইতে, খেলাত যাইতে, যা তুই খেলাত। আমি ও ভাই কাম আছে। আগেরে পাইলাম, আগে আমার লগে সেট মারলো। ছক্কারে পাইলাম, ছক্কায়ও সেট দেখাই। অইলো তারার ব্যাপারটা অখনো বুঝলাম না। এর লাগি আমার খেলা অইলো না। বুঝা যায় টিম বান্ধিলিছো। কিগুর বাড়িত কিতা অইলো? কিগুর বাড়িত কিতা অইছে? ইখান কিতা আমি জানি নি? আমার লাগি তারা কিতা সেট দেখাইতো? যা করতাম আজকে কিচ্ছু ভালা লাগের না। তোর আইজ আর ভালা লাগের না। আর আইজ যাইতাম না খেলাত। দেখ। কই যাইতে আসলে ক? কইছে কিতা কইছে তোরে? ছক্কা, চল, আমি তোরে দুইগুরে এক কথা কই। কে কই যায়, কে কি করে না করে। আমার বাড়ি নালিশ আয় কিতার লিগা? ওদিন ঘুরতে গেছলাম, আমরা সবে ঘুরছি, আমার বাড়িত নালিশ আইছে, আমি বলে কুনু কুনু গেছি গিয়া। কে কইছে ই কথাটা? কইছের বাড়ির থাকি আমার বাড়ি নালিশ আইছে। ওদিন আমরা টাউনো গেছি, আমরা ঘুরাইছি, তারপরে রইস কই গেছে আমরা জানি না। তারপরে তার বাড়ির থাকি আমার বাড়ি নালিশ আইছে, আমরা তোরার লগে চলতাম না। ও, বুঝছি এখন ব্যাপারটা। সেদিন তো আমরা যে গেছি, আমরা তো আইছি জানি। তারপরে হেরে আন্দু মামিয়ে খবর দিছে, তো মনে হয় হে আন্দু বাড়ির মামুর বাড়িত গেছে। তা কি মনে হয় আইতে মনে হয় দেরি অইছে, ওটার লাগি মনে হয় তারা বাড়িত যা ভাবছে। এখন কি সমস্যা অইছে, এখন তুই কেন আমারে খুলিয়া ক। আমার বাড়িত এখন ইতালে বহুত উল্টা পাল্টা হয়। এলে আমার মন মিজাজ ভালা না, এলে আমারে কইছে, এলে আমি খেলাত গেছি। তে এখন অইছে বাড়িত যাই, কালকু রইসর লগে অনো বইয়া ইতা কথাবার্তা অইবো। না রাগ করি, এখন চলো বাড়িত যাই। চলো। ইতা প্রবলেম অইলো, যার লগে আমি চলি, একলগে খাই, একলগে উঠি। যা, ওই। আজকে হে আমার অত বড় বড় কথা কইয়া গেল। কমসে কম তুই তো জাগাত বইয়া আমারে দুই কথা কইতে পারতে সুন্দর মতো। আজকে তুই আমারে এইভাবে অপমান করলে, আজকে কিচ্ছু ভালা লাগে না। হক্কলে আমার উপরে সেট দেখার। ছক্কা আইলো, হেও আমার উপরে সেট দেখাইলো, হগু আইলো, হগু আইলো। হক্কলে আইজ আমার উপরে সেট দেখার। কিচ্ছু ভালা লাগে না। কিতা অইছে তোর? হ্যাঁ? কিতা বে, তোর মন দেখ, তুই ঠিক আমার লগে কিছু মাতলে না। আমি বারইলাম, কুনু করে পাইলাম না। তোরে দেখলাম, অনো বওয়াত আইলাম। খেলাত যাওয়ার সময় ও রাস্তাত আগেরে পাইলাম। আগে আমারে এত বাজে বাজে কথা হুনাইলো, এত বেইজ্জত করছে। আওয়ার পথে আবার ছক্কারে পাইছি। হে আমারে উল্টা কয়, "খেলোয়াড় অইছো, বহুত বড় খেলোয়াড় অইছো।" উল্টা কয়, "আগে কেনে আইছো, আগের কিতা দরকার?" আচ্ছা বন্ধু, তোরে আমি একটা কথা দিই। ক, ক, তুই খুলিয়া ক আমারে। আচ্ছা, ক চাই, আমি কার লগে দুর্ব্যবহার করলাম, কার লগে কুব্যবহার করলাম, বা কার লগে কারে গালি দিলাম, সবটি আমারে কালকে সেট দেখাই দেখাই গেল। আমি বলে খেলোয়াড় অই গেছি, কিচ্ছু ভালা লাগে না। শুন বন্ধু, আমি একটা কথা কই, সব তো ইলা না। আমি কিছু শুনছি, তুমি আমারে একটা কথা কও। এদিনকে যেন আমরা যেন টাউনো যেন শপিং করার জন্য গেছলাম, আইছলাম যেন, তোরে যেন কে যেন খবর দিছিল, তুই কেউর বাড়িত গেছস। ও, হেদিন টাউনো, মানে টাউনো থেকে তখন খবর দিছিল, কে খবর দিছিল? ও, আন্দু মামুয়ে খবর দিছিলা। ও, কিতা তুই আন্দু মামুর বাড়িত গেছলে নি? টাউন থেকে আওয়ার সময় তিন মুখার যে রাস্তা পড়ে, ওই দিন যে কইছিলাম, তোমরা তোমরার বাড়িত যাওগি, আমি আমার বাড়িত যাই গিয়া। ওই দিন আমি বাড়িত না গিয়া আন্দু মামুর বাড়িত গেছলাম গিয়া। ও, অইলো ঘটনা। বন্ধু হুন, আমি তোরে একটা কথা কই, তোর দুষ ভুল কিচ্ছু নাই, ইটা একটু ভুল বুঝাবুঝি অইছে। ওই যে আমি তোরে হকলতা তো ভাঙিয়া কইতে পারতাম না, কিন্তু আমি তোরে দুইটা কথা কই। দেখ, আমরা চলি একলগে, কিন্তু ভুলও আমরার মাঝে অই যায়। না, আন্দু মামু যেন বাড়িত গেছলে, আমরাও জানি না, তোর বাড়িআলায়ও জানে না। ও জাগাত একটু ভুল বুঝাবুঝি অইছে। যেন গেছে তোর ঘরআলায় যেন জানে না, তোরে হে বাড়ি দাওয়াত গেছে, ই বাড়ি গেছইন, ই বাড়ি গেছইন, আগের বাড়ি গেছইন, চক্কার বাড়ি গেছইন, আমার বাড়ি পর্যন্ত গেছইন। তখন তুই যে জানাইয়া যাইতে আছলে, তে তো ইটা ব্যাপার অইলো না। আগের তো বাইরে তো ব্যাপার জানোস তুই। তার বাড়ি ওই লগে অন্য রকম চলাফেরা, আমরার লগে তো হে তো চলে। আচ্ছা বন্ধু, এখন তো কথা কইলে খালি বাড়বো, এখন তো কিছু মাতার দরকার নাই। আচ্ছা তে বন্ধু, তুইও ভুল বুঝাবুঝির দরকার নাই, আমি আগর লগে কইয়া ইতা কইমু কথা উতা। আয় তোর লগে সেট দেখাইছে, কারণ চক্কার দেখা অইছে, আর আগের বাড়িত তো জানোস। আগের কথা উতা হুনিয়া চক্কা একটু খারাপ পাইছে, ইটা লইয়া তুই আর খারাপ পাইস না। আমি তারার লগে মাতিমু, দুঃখ পাইয়া কুনু লাভ নাই, এক লগে তো চলিয়ার উলিয়ার, তে আর কিতা করা যায়, মাতিমু এক লগে, দেখি কুনুগুরে পাইমু নি। কিতা বে, তুই ইনো কিতা করে? দেখরা না নি কিতা করিয়ার? ইগিয়া আবার কি ফিরকা? তুই ফিকরা দেখরে নি? ব্যায়াম করিয়ার দেখরে না নি? কিতা দরকার? কিতার লাগি আইছস? আমার লগে ফিরকা আর না, বউত ফিরকামি অইছে। আছলাম অনো ব্যায়াম করাত, তুইও আমারে তুকাইয়া তুকাইয়া আইফরো। কিতা অইছে ক? হুন, আমিও বাড়িত গেছলাম রইসর গেছে, রইসরে পাইছি, সবর বাড়িত গেছি, আগের উগর বাড়িত গেছি, সবটা জানছি। আমি তোরে একটা কথা কই, এই কেউর উপরে খারাপ পাইয়া লাভ নাই, ইটা একটু ভুল বুঝাবুঝি অইছে। হুন, আমরা তো শপিং করার জন্য গেছলাম যেন টাউন আনি, আইছলাম যেন আনি, হে আনি, আমরারে কইছিল নি যাইতাম গি বাড়িত, হে বাড়িত কেউরে না কইয়া গেছে গি আন্দু মামুর বাড়ি, হেরে আন্দু মামু খবর যেন যাওয়া, তার বাড়িত একটা ফেস, সবাই সবার বাড়ি বাড়ি গিয়া তুকাইরা, আগের বাড়িত গেছে, আগের বাড়ির মানুষ তো চিনস, আগের বাড়িত লাগছে বেজাল। ও বেজাল লাগায় একটু কথা লম্বা অই গেছে গিয়া। হুন, মাথা উতা গরম করিস না, ইটা বাদ দে, ইটা একটু ভুল বুঝাবুঝি অইছে। আমরা তো এক লগে অত চলিয়ার নানি। চল, এক লগে যাইমু রইসর বাড়ি, গিয়া এক লগে ঘুরি উড়ি আইমু। তুই যেলা কইরে কথা ওলা উনি। তুই আমার উপরে ভরসা নাই নি বেটা, চলিয়ার। তোর উপরে ভরসা আছে দেখিয়া তো এক লগে সবটি চলিয়ার। চল, এক লগে যাইমু হকলটি, চল।